지난 일을 잊을 건가 다같이 복을 씹어 잘 가고 길러 하늘 닿게 시계의 보람에 호랑이 기초나리니 일삼이 일삼아가서 일삼이 일삼아가서 모두 자리에 앉아주시면 감사하겠습니다. 우리가 광복을 72도를 맞이하셨습니다. 광복절 노래가 늘 귀에 어려운데 가사를 다들 잘 기억을 못해서 안타까운 마음이 간절합니다. 자 그리고 다음에 우리 모두가 다 함께 만세 3창을 함께하는 순서를 진행하도록 하겠습니다. 통화 일단은 잠시 조금 이따가 제가 호명하면 나와 주시기 바랍니다. 죄송합니다. 고맙습니다. 고맙습니다.